ติก็จะเป๋นรายก๋านของอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม เจ้าอาวาสวัดปากตางเจริญนะ ผู้อำนวยก๋านคลื่นสีขาวเฮา แต่เนื่องจากวันนี้ต้านก็ไอคอกๆ แคกๆ เอ้นะ เปิ้นว่าไลน์มาหาตุ๊ลุง ก็ขอตุ๊ลุงดำเนินรายก๋านเปื้อเป๋นก๋านชดเชย แต่ว่าตุ๊ลุงก็บ่ได้เข้ารายก๋านสักกำนะ เพราะว่าปิ๊กมายามค่ำยามแลงก็อิดอ่อนเพลียไป ก็เลยลารายก๋านอาจ๋ารย์พระครู พระครูก็ฮับทราบ เปิ้นก็ออนไลน์จากลำปางมา ทีแรกก็จะนิมนต์สามเณรเอาหลักเหมือนกั๋น แต่ก็เกรงใจ๋เปิ้นนะ ก็ไปเหมือนกั๋นนี่เนาะ ก็มอย ก็อิด ก็มอยเหมือนกั๋นเอ้นะ ก็เลยเกรงใจ๋เปิ้น วันนี้ก็ได้ฮับมอบหมายถวายเวลาเข้ารายก๋านมานั่งอู้นั่งจ๋ากับป้อออกศรัทธา ชดเชย แต่ว่าอาจ๋ารย์พระครูว่านะ จากนั้นก็ขอขอบคุณเน้อสถานีวิทยุแม่ขจารย์โมเดิร์นเรดิโอ FM 94.50 เมกะเฮิรตซ์ โดยของป้อน้อยสุวรรณ คุณแม่อนงค์ พรหมมินทร์ คืนนี้ไปไก๋เน้อ คืนดังคืนไก๋ ขอบคุณสถานีวิทยุวัดห้วยตองสักนะ FM 98.75 เมกะเฮิรตซ์ นี่ก็โซนใต้สายใต้ปู้นนะ ได้ฟังกั๋นเนาะ เช็คระบบละ วิทยาลัยสงฆ์นครลำปาง มจร วัดบุญญาวาสวิหาร FM 106.50 เมกะเฮิรตซ์นะ แล้วก็ FM 104.50 เมกะเฮิรตซ์ วัดฝายหินเน้อ อันนี้เป๋นคลื่นใหญ่องค์ขโหลงในเมืองนะ ก็ฟังกั๋นไปนะ ก็มาปะกั๋นวันนี้ พร่ำว่าเป๋นวันติ๊ดนะ วันติ๊ดตี้ 17 วันนี้เน้อ ศรัทธาญาติโยมตังหลาย วันนี้ก็งานบุญก็มีหลายตี้แล้วกั๋นไปโดยความเรียบร้อยนะ วันติ๊ดนี่จะมีก๋านหนักก๋านหลาย ก๋านบุญก๋านกุศลนะ ตี้เปิ้นได้ทำบุญทำกุศลกั๋นก็แอ่นเอาวันติ๊ดนั้นน่ะ เปิ้นได้หยุดยั้งก๋านงานเนาะ ตังราชก๋าน โดยเป๋นวันครอบครัว ก็ได้ทำกั๋นไปนะ ศรัทธาญาติโยมตังหลาย วันนี้ตุ๊ลุงก็เป๋นวันตี้ว่ามาชดเชย แต่ว่านี่ก็ไปงานปู๊นวัดดอย สุมาเถอะ ปู๊นม่อนพระศรี พระเจดีย์ศรีสองเมืองเนาะ ก็ไปปะปี้หลายน้องหนักกั๋นหลายอยู่ ก็มีศรัทธาตี้เปิ้นเป๋นเจ้าภาพ วันนี้จะเตสน์ธรรมหื้อศรัทธาได้ฟังเน้อ แล้วก็อันนี้ก็หยิบยกเอาตางอัน ปี้น้องตางเวียงป่าเป้าก็หมายมีป้อบุญธรรม แม่รัตนา สังคำฟั่น บ้านโป่งหนอง นี่ก็เปิ้นเป๋นเจ้าภาพตวยเนาะ ก๋านเตสน์ก๋านธรรม แม่เทียมจันทร์นะ สันมะเข็ดตวยนะ แม่หล้าแม่หางนี่ แม่หล้าแม่หางนี่ก็ตำบลเวียงกาหลง เปิ้นว่าถวายปัจจัยตุ๊ลุง เป๋นว่า ว่าธรรมวันเสาร์ตี้ 23 โอ้ จะว่าวันนี้แล้วเน่อแม่เน่อ ฟังอยู่ก้า แม่หล้าแม่หาง ตำบล เป๋นก๋านเตสน์นะ สาธุ สาธุ อนุโมทนาอี้นะ แม่จันทร์ศรี มีชัย นี่ก็มาจากบ้านโป่งอี้นะ ตำบลเวียงป่าเป้าเจียงฮายนะ วัดเวียงมนนี่นะ ก็แถมนึ่งซอง แล้วก็ป้อหลวงวินเน่อ ป้อหลวงวินฟังอยู่เหรอ ป้อหลวงวินวันนั้นเปิ้นบ่ได้มา แต่ก็แม่บ้านเปิ้นมาเนาะ แม่ศรีไว ชัยมูลนี่เนาะ บ้านสันขี้เหล็กเน่อ อันนี้ก็ก๋านเตสน์ก๋านธรรม อุ้ยติ๊บเน่อ อุ้ยติ๊บมีใจฟังอยู่ สันมะเข็ด เวียงกาหลงน่ะ ตะเอียเนาะ แล้วตังหลายตี้ตังฝากเจียงใหม่นี่ก็ก้อยไปเตสน์ธรรม อ่านจื้อกั๋นปู๊นวันพฤหัสปู๊นเน่อ วันพฤหัสปู๊นก่อนนะ เอาละ ตุ๊ลุงจะว่าธรรมสักกำก่อนเน่อ ศรัทธาเน่อ ก็เป๋นธรรมของป้อหนานปันนะ ป้อหนานปัน แม่จันทร์ฟอง อินมาศนะ เปิ้นก็มาจากบ้านทาดอนชัย ถวายปี๋แล้วนี่นะ ธรรมก้อมเนาะ อำเภอแม่ทา ถวายในวันตี้ 21 สิงหาเนี่ย เดือนแล้วเนี่ย ปี๋แล้วละนะ ในเมตตาบารมีธรรมอาจารย์ต้านพระครูวีรกิจสถาพรนะ เจ้าคณะตำบล แล้วก็เป๋นลูกของอันป้อหนานตวย ป้อหนานปันอินมาศเนาะ อ้าว ว่าธรรมกั๋นเน่อโลงเน่อ กิ๋นข้าวไปจะไปแก่นเน่อ กิ๋นข้าวไป ฟังธรรมไป อ้าว นะ อาราธนาธรรมไว้หน่อยเนาะ ป้อหนานอ้าย ป้อหนานอ้าย แพะโป่ง อาราธนาธรรมกำ นิพพานัง เยนะกะลัง ลัมมัง เยนะกะสะยัง ปัณฑิโต ตัง โน มะกัง อุตติสสิตุง ธัมมะมุตตะมัง ปัจจัง อาราธนัง กะโรมะ เป๋นธรรมโพธิ์ไทรโศกเน่อ โพธิ์ไทรก็ร่มโพธิ์ ร่มโพธิ์ร่มไทร ร่มไทรใบนานะ ร่มโพธิ์ใบใหญ่ก็คือร่มโพธิ์ร่มไทรก็ฮ่มบารมีของป้อของแม่นั่นเอง จะไปหื้อเปิ้นโศกเปิ้นเศร้าเน่อนะ ลองฟังผ่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พรหมติมาตาปินตะโล สาธะโวติ สาธะโว ดูราสัปปุริสะตังหลาย จะตังหญิงจายปี้น้องอันอยู่ในตี้ต้องแดนใก้แดนไก๋ อันมีใจ๋ใสสะอาดปราศจากมัวดำ ร่วมกั๋นกระตำแผ่กว้างมาก่อสร้างตั้งบุญยอยกหนุน เพื่อแผ่หื้อแก่ผู้ตี้มรณะจากโลกอันร่มโพธิ์ไทรโศกเปปาง เหลือแต่ภาพเก่าแห่งความหลัง ความหวังเปล่าว่าว่างอาลัย ต้นโพธิ์ไทรร่มกว้างลูกห้อยข้างอาศัย ต่อนี้ไปไก๋ละจาก หาได้ยากหากจักมี แม้นลูกดีกึ๊ดฮอดห่อข้าวตอดเต็มถง เงินคำโขงโกศล้านซอ ตั๋วบ้านข้ามาก็มาตั๋วปะลาเขตห้องตุ๊กตั๋วต้องเมืองคนนะ ตั๋วสากลโลกกว้างนับอาจอ้างงาน 100 ปี๋สุดวิถีตางไต่บ่ก็ใค่ปบหา ก็บ่ใค่ปบปะ บ่ปะมาป้อแม่ เจ้าว่ากุณแผ่ปุตตา เหตุนี้นาบัดนี้เฮาจักจี้ใค่จะขอปุตตาลูกเต้า มีปี้น้องเจ้าเอาอาจสดับฟังฟ้า ดับฟังฟังตี้เอาเป๋นตี้สอนใจ๋ ยังกำไขป้อแม่เป๋นกำแน่จะสอน คติก่อนสอนลูกเป๋นธรรมผูกขียา อันปุตตาหน่อเนาตี้ต๋นเป๋นปิ่นเงามุนี ได้ตรัสบาลีอุเทศเป๋นเนื้อเนตรคาถาว่า พรหมาติมาตาปิตาโล วะนะโมเหนือเกล้า ป้อแม่เจ้าเป๋นพรหมเอกบรมของลูก ผ่าเมตตาผูกหัวใจ๋ลูก อย่าไก๋ละห่าง ยามใดว่างก็ไปหา เพราะสองขาแก่เฒ่าจ๋ำใจ๋จากเจ้า ยิ่งใจ๋ฮักอาลัยแต๊ใส บ่อาจได้อยู่นาน จักพบปานแก้วเกศ เพียงเสี้ยวเศษคืนวัน กำมาปานจุจอด บุญเสี้ยงขอดวันได้ ก็จักจ๋ำใจ๋ไกลกลาลาจาก น้ำใจ๋นั้นหากหลับต๋า ใจ๋นั้นนาแต๊หากบ่อยากจากลาจร ยังอาวรณ์ลูกเต้า หากหันเจ้าเหลนหลานมีวัยยาก๋านเติบใหญ่ สมดังใฝ่กึ๊ดฝัน อยู่ตวยกั๋นพันผูก ป้อแม่ลูกเหลนหลาน อยู่จุมกั๋นพร้อมน้ำ บ่แตกอาเปตา แต่สังขารานั้นนา จีบบ่อันทนทาน ย่อมมาล้าวลานดับขาด บ่อยู่อาจยืนนานไป แม้นว่ายามใดป้อแม่อุ๊ยหม่อนแก่เฒ่าจารา หลงลืมลานาหลังนา ขอเต๊อะถ้าสงสาร อย่าได้เก่าขานดุด่า อย่าจ๋มว่าจริงจัง หื้อใจ๋ปางหม่นเศร้า หื้อป้อแม่คนเฒ่าหมองใจ๋ น้ำต๋าไหลย้อยแผ่ เพราะคนแก่จารา ย่อมลืมลาพลั้งพลาด ย่อมพลาดพลั้งเผลอ บ่เสมอเหมือนดังหนุ่ม หูต๋าจุ้มมัวฟาง จ๋ำเลือนลาง หื้อหันนานี้เป๋นดังอี้แน่นอน บ่อาจทอนหักขอด ขอเต๊อะยอดปุตตา ขอเต๊อะนาจ้วยกำมา หื้อข้าวน้ำอาหาร ละคลายตุ๊กข์พลานกั๋น อยากหื้อกิ๋นหลับหาก หื้อกิ๋นหากหลับนอน ขออาทรป้อแม่ ขอเผื่อแผ่สุขใจ๋ แม้นยามใดลูกโกรธใจ๋ ลูกโขดเคืองขี ขออย่าบุ ขอปุตตีลูกเต้า นึกเถิงเจ้าเยาว์วัย เมื่อตั๋วในลูกน้อย กำแขนห้อยเปาะคอ อยากได้หนอปานกำปอน หามาตอนตันได้ เมื่อนาตั๋วนายร้องไห้ ยามเจ็บป่วยไข้กายา ใผไหนจะอยู่ไกล นั่งเฝ้าไข้ฮักษา เจ็ดน้ำต๋าคลอเบา นั่งอยู่เฝ้าปะโลม เหงื่อไหลโซมย้อยหน้า ลูกนอนลาสายใจ๋ มีใผไหนเจ็ดหื้อเฝ้า ผ่อยื้ออาทร ยามหลับนอนก๋างมุ้ง ยามสะดุ้งปลอบขวัญ บ่ผวนผันไก๋ห่าง ฮักบ่สว่างหายโหน เฝ้าเลี้ยงต๋นเติบใหญ่ เอาใจ๋ใส่อุตรา เอาใจ๋ใส่ทุกครา เหนื่อยก๋ายาอิดอ่อน ยามตุ๊กข์ผ่อนอดทน สู้ดิ้นรนอาบเหงื่อเกื้อ ก็เปื้อลูกสายต๋า เจ้าบุญนาเติบใหญ่ ได้เดินไต่ตางดี ตุ๊กนาตีป้อแม่นั้นนา มีแต่อวยชัย อย่าติดต๋ามไปจุไก๋ หื้อลูกได้ว่าอุ่นใจ๋ ยามฟ้าใสหม่นหมองหม่น สายฝนหล่นลงมา น้ำคงคาไหลหลาก น้ำเจี้ยวบากโลไหน น้ำเจี้ยวบากนองใหญ่ ต้นโพธิ์ไทรไกลฝั่ง ลือมีอย่างอยู่ยืนยง สักวันคงเป๋นแน่ ปัดนาน้ำปัดแห่หินนาทรายดินทลายปัง โปดน้ำเซาะโขดหินผา ปูใสหนานั้นเฮาคงล้มเต้าปังไหลปัง ทิ้งไว้ยังต๋าฝั่งฮอยเก่า หื้อว่าวัง หื้อฝั่งเปล่าเดียวดาย ข ขอญิงจายลูกเต้าฟังกำเล่าจ๋าสอน เป๋นกำมาวอนลูกสอนลูก ป้อแม่ผูกจ๋าขาย ก่อนจากไปพรากหน้าเป๋นฝุ่น อย่าสิ้นลมขอตามน ลูกเต้าจุ่งผ่อเฝ้าฮักกั๋น อย่าหุนหันมาโขด อย่าถือโต้ษปันนาตัดบัน อย่าเนื่องนั้นผิดทอง หื้อเป๋นเปื้อน หื้อเป๋นป้องเดียวกั๋น หื้อเป๋นป้องไม้เดียวก็กลุ่มเกี่ยวยึดนา มันเป๋นเจื้อกฟันสายใจ๋ หื้ออภัยเผื่อแผ่เหมือนป้อแม่ยังอยู่ยังยามพะวังป่วยไข้ ขออย่าได้วางลา จุ่งเยียวยายื้อผ่อยื้อ อย่าปล่อยหื้อเอกาอันวงศาปี้น้องเกิดร่วมต้องมาตา จักเซาะหาเหนือใต้จักหาได้หรือเหมือน มาธรรมมาเตือนสอนลูกผิดหรือถูกฉันใด ขอญิงจายป้อแม่ตังหนุ่มแก่เอาอาพิจารณา คือตี้หื้อแจ้งตี้หัวใจ๋ ตี้เฮาใค่กล่าวอู้บ่ใจ้อวดอู้จ๋าสอน ตั้งแต่ต๋อนต้นบาทต๋นติดสืบซ้นเถิงปาย ต้านตังหลายจุผู้จุ่งพร่ำฮู้ความในบัดนี้แด่เต๊อะนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จ๋าห้องเหตุยังธรรมโปไซโศก ก็บังคมสมเร็จเสด็จแล้ว เต้านี้ก่อนแล สาธุ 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 ธรรมกล่อมนะลูกนะ ธรรมกล่อมตุ๊ลุงก็พยายามจะว่าจ๋าๆ หื้อมันได้ยาวแถมหน่อย แต่มันก็กุกุมะมาอยู่ ว่าแล้วว่าแหมอยู่หั้นนั้นแล้ว คุณเฒ่า ก็เป๋นธรรมว่าลมไซโศกนี่ก็หมายความว่าป้อแม่ก็แก่เฒ่านะ ลูกเต้าก็จะไปลืมลา ไปหาป้อหาแม่ เวลาว่าป้อแม่นี่ เปิ้นเลอะเลือนไปพ่องเนาะ สมองก็เสื่อมไปพ่องนะ ปั๊มปั๊มเป๋อเป๋อ ได้หน้าลืมหลัง ก็จะไปอู้ดังใส่ป้อใส่แม่อี้นะ ในธรรมนะ เปิ้นว่ายามกึ๊ดยามเมื่อฮอด สูขอตั๋วน้อยอี้เนาะ ก็เล็งเนาะ มาตอมด ตี๋นฝาเต่าหอย ตี๋นฝาเต่าหอย ฝาตี๋นนี่เต่าหอยเนาะ กะเตอก็สะหลำปั้งปาดพ่อง อันใดกิ๋นอันใดบ่ลำก็งอนป้องอนแม่ก็มีแล้วเนาะ นะ กึ๊ดยามเมื่อฮอดตั๋วน้อย เปิ้นเลี้ยงแหน่ใหญ่หน้ากาบ้าน โอ้ บัดนี้ป้อแม่เฒ่าแก่มาแล้ว ซ้ำเตอก็หลงหลงลืมลืม จะไปดุจะไปด่าเนาะ นะ ก็เป๋นอย่างนั้นน่ะ อันนี้เปิ้นว่า หื้อโอกาสลูกเต้าตี้จะได้ผ่อแม่ผ่อป้อ ยามเมื่อเปิ้นมีอินทรีย์จีวิตอยู่นะ อันนี้แหละต๋นบุญเน่อลุงเน่อ นะ ต๋นบุญอย่างใดตุ๊ ก็เฮาจะได้เฝ้าดูแลกะป้อแม่อะเนาะ เปิ้นว่าเจ้าหนี้รายใหญ่ หรือว่าพระเจ้าคินเฮานี่ บางพ่องก็กึ๊ดเติงเถิงหานะ ป้อแม่ เวลาเปิ้นลุ่มหายต๋ายจากไปก็เอา บัดสุมาเนาะ เปิ้นสานซ้าสานก๋วยนี่เอาไว้ อันนี้ฝีมือ เป๋นอนุสรณ์ อี่ป้ออี่แม่เกยสานนี่นะเนาะ เกยสานไว้ หนังสือหนังหา อี่ป้ออี่แม่เกยเขียนก็เก็บไว้นี่นะเนาะ อันนี้เปิ้นกึ๊ดเติงเถิงหานะ ศรัทธาญาติโยมตังหลาย เวลาเปิ้นไม้ไก่ฝังปางกระดังไปแล้วนะ ลูกเต้าเหล่าหลานเหลนลุ่มหาย เปิ้นลุ่มหายต๋ายจากก็ตานโคเข้าเปิ้นน่ะ เดือน 12 อะนะ ศรัทธา เดือน 12 ออกมาแล้วนะ ก็เริ่มทยอยตานน่ะเน่อนะ อย่างว่าเนาะ ตี้เฮาไปกั๋นตี้ดอยนางแก้ว โอ้ย เปิ้นตานกั๋นแต๊กั๋นว่า ตานไปหาตังเหล่าญาติกาวงศานะ คนละก๋วยสองก๋วย ก็โดยในธรรมบุพเปตพลีเนี่ย ตี้เปิ้นว่า เปิ้น เดือน 12 ออกมา 1 ค่ำนี่ ปุโรจายยมพิบาลไขประตู๋หม้อนรกว่ะ แต่ก็ปู่ย่าต๋าโถดเฮาก็ฮู้เนาะ แต่เปิ้นไปสลัมกำก้าอยู่ตี้ห้องอบาย เปิ้นจะมาฮับเอาของกิ๋นของตานเนี่ยลูกเนาะ ทำบุญไปหื้อเปิ้นนี่นะ เปิ้นต๋ายเลี้ยงโดยก๋าย เปิ้นต๋ายก็เลี้ยงโดยวิญญาณ ตานขันข้าวขันน้ำ เปิ้นกิ๋นสลากหากไม้ตี้ไหนก็ไป อันนี้ของป้ออุ๊ยนั้น อันนี้ของแม่อุ๊ยนี่ อันนี้ป้อหลวงนั้น แม่หลวงนี่นะ ตานไป จะตานไปหาเขาเจ้าตังหลายก็เดือน 12 ก็วันเดือนธรรมดานี่มันได้ก็ เดือน 7 เดือน 8 นี่ได้ก็ได้เหมือนกั๋นนะเนาะ แต่เดือน 12 นี่มันเข้มข้นหน่อยนึ่งเนาะ ก็ทำไป เปิ้นกิ๋นสลากหากไม้ก็ตานไปนะ ก็เป๋นตี้ว่าเฮาจะได้ตอบแตนคุณป้อคุณแม่ คุณป้อก็มี 21 คุณแม่ก็มี 12 เอ้ยนะ ศรัทธาญาติโยม เวลาเปิ้นยังมีอินทรีย์จีวิตอยู่ก็ปั๊มปั๊มเป๋อเป๋อไปพ่อง อย่างในธรรมเปิ้นว่าน่ะ แต่ไปอันเดิดน่ะ ซ้ำเติมเปิ้นเสกมาหื้อแล้ว เสกแขน เสกขา เสกตี๋น เสกมือ เสกต๋า เปิ้นเสกมาแล้ว มือเปิ้นก็เสกหื้อแล้ว ครบ ครบหมดอะนะ ก็เอามือน่ะมาตุ๊บมาตี๋ป้อตุ๊บตี๋แม่ ปากน่ะเปิ้นก็เสกหื้อแล้ว ก็เอามาด่าป้อด่าแม่ ไปเสียน้ำต๋าป้อแม่ตกเน่อ ต๋าเปิ้นก็เสกมาแล้ว ต๋า โอ้ เอาด่า ต๋าด่าก็มีนะ ด่าอย่างใด แป๋งต๋าหมกใส่ แป๋งต๋าหมกใส่ ปวดแป๋งต๋าหมอมล้านตุ่มนี่นะ โอ้ มันยังมางามล้ำเลย แป๋งต๋าหมกอะ ต๋าหวานสักหน้อยนะเนาะ นะ ฉะนั้นก็ผ่อกอยดูแลเน่อ ร่มโพธิ์ร่มไทร ร่มโพธิ์ไทรโศกนะ ของป้อหนานปัน แม่จันทร์ฟอง อินมาศ ทำบ่ซื่อถวายเนาะ ตุ๊ลุงก็เอามาสาธยายเตสน์หื้อศรัทธาได้ฟังนะ แล้ววันพูกก็จะเตสน์อยู่เน่อ เตสน์ได้บ่าย 3 โมงแลง แล้ววันพูกวันจันทร์ตุ๊ลุงก็จะเซาะธรรมมาเตสน์แถม เอ๊ะกะนะ ต่อไปเอาป้อนั่นแหละ ป้อบุญธรรม ป้อบุญธรรมเอ้ย กิ๋นข้าวอยู่ก้า ป้อบุญธรรมแม่รัตนาเขาอะ หยาดน้ำ มันหยาดก็ได้เน่อ นะ เอาปอนร่วมกั๋นก็ ตี้กล่าวจื้อแบบเจ้านะ แล้วยังมีแถมหลายอยู่เน่อ จะไปปุ้นเอามาเตสน์วันพฤหัสปุ้นเน่อ ต๋อนเจ๊า รายจื้อรายนามนะ อ้าว ไหว้ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ จื้อใผตกหล่นก็สุมาเน่อเน่อ ซ้ำเติมมันอย่างอี้นะ ต้านพระครูเปิ้นว่า ซ้ำตี้ก็จื้อตุ๊ลุงก็อยู่ตี้ผมอะ ไอ้น่ะ ซ้ำเติมจื้อต้านพระครู ซองพระครูก็อยู่ตี้ตุ๊ลุง ไอ้น่ะ สลับสับไปมากั๋นน่ะ ก็บ่ว่ากั๋นเน่อ นะ โอ้ ม่วนอกม่วนใจ๋ ได้กิ๋นได้ตานเนี่ย มันม่วนนะ ศรัทธาบ้านเฮาล้านนาเมืองไทยเฮาเนี่ยนะ มันกิ๋นม่วนตานหวาน ปี้น้อง แล้วผ่อคลิปตางเมืองนอกอะ โอ้ วิปโยคลิเบียเขื่อนแตก น้ำท่วมล้างเมืองเนาะ มีคนตายนับหมื่น โอ้ย แสดงความเสียใจ๋ตวยเน่อ คนเฮาเกิดมาในโลกใบเดียวกั๋นนี่นะ มีความอินดูคุณนากั๋นเนาะ สัตว์ผู้เกิดมาร่วมโลกเดียวกั๋น ก็ขอแสดงความเสียใจ๋ตวยเน่อ ตี้เปิ้นลุ่มหายต๋ายจากกั๋นไป ก็ไปหันในคลิป แม่งัวตั๋วควายไหลน้ำตุ๊บป่อมตุ๊บป่องอะ ศรัทธา แล้วมันได้ไปอยู่ตี้ไหน หมูก้าในฟาร์มก้าในเฮาหันเนี่ย เป๋นตี้อินดู ศรัทธา รถจิ๊บรถเก๋งนี่ตกทะเลหมดละ ลุงเอ้ย เป๋นตี้เสียดายรถ รถน่าจะหลายอะนะ กวาดลุ่มน่ะทะเลมาวะนะ มันมาอย่างสึนามิอะ ศรัทธา ก็เหมือนในหนังเลยนะ ตี้อันวันสิ้นโลกน่ะ โอ้โห อันนี้เป๋นของแต๊เน่อนะ เป๋นตี้อินดูเน่อ ศรัทธาเน่อ ไปหื้อมันมาบ้านเฮาเมืองเฮา ครูบาศรีวิชัยเกิดไว้นะ เดี๋ยวไปโทรมาต๋อนเน่อ ตุ๊ลุงก็จะได้เอาข้อคิดนี้แถมกำนึ่งนะฮะ ญาติโยมตังหลาย ความดีที่เหลือนี่ หากไม่มีดีให้ดู ก็ต้องอยู่อย่างสิงห์ นี่ อยู่อย่างสิงห์นะลุงนะ ชีวิตจริงไม่ทิ้งสัจจะ รักษาไว้ถึงแม้จะไร้ผลงาน ความดีแต่ อันนี้ว่าหลายเตื้อก็ไปมาเต๊อะเน่อ ความดีใดๆ ฮักษาใจ๋นะ หื้อความสัตย์ซื่อคือความจริง นี่ อันนี้ถ้าเบอร์เจเจก็มีหยังจ๊ะ มีปัญหาจ๊ะ วิทยุมีปัญหาจ๊ะ เจเจเนี่ย คุณคุมเคิงตังลุ่มปู้นนะ 003 เนี่ย มีหยังไปโทรมาตวยเองเด้อ เจ อันอื่นมากะ เกินข้ามตุ๊กมา เอ้า อ่านต่อเนาะ จีวิตกับความเป๋นจริงนี่ เฮาบ่สามารถล่วงฮู้ได้เลยว่า ในวันตี้เฮาจะต้องปฏิบัติภารกิจหน้าตี้ก๋านงานของเฮานั้น เฮาจะสามารถทำหื้อมันบรรลุผลได้หรือไม่ นี่ หรือว่าได้แค่ไหน ก็เพราะเฮาบ่สามารถตี้จะกำหนดอนาคตได้ว่า เฮาเนี่ยจะอันทำอันหยังหื้อสำเร็จหื้อได้ นี่ ซึ่งก๋านคาดหวังน่ะ มันคาดหวังได้อยู่ก็จริง แต่ว่าเฮานี่ก็ต้องวางลงตวยนะ วางลง คือวางลงตวย บ่ใจ้ว่าแบกหื้อมันไว้หั้นตลอดเวลานะ แบกก็หนัก พักก็เบานะ เพราะว่าสิ่งตี้บ่แน่นอนบนโลกนี้ก็คือสิ่งที่ไม่แน่นอน ก็คือสิ่งที่ไม่แน่นอน เนาะ เปิ้นว่า แต่สำหรับตั๋วเฮาแล้ว ศรัทธา ตี้จะแน่นอนได้ตี้สุดในปัจจุบันนี้ ก็คือจิตใจ๋ตี้มุ่งมั่นศรัทธา ซื่อสัตย์ต่อตนเอง ตี้จะทำหื้อทุกๆ ภารกิจออกมาหื้อเต็มตี้ และก็ดีตี้สุดเต้าตี้จะดีได้ นี่ ได้แค่ไหนก็คือแค่นั้นแหละ อันนี้ก็ตี้ดีตี้สุดสำหรับเฮาแล้วนะ ก็บ่จ๋ำเป๋นตี้จะต้องมาเปรียบเทียบ จะมาเปรียบเทียบกับใผ เพราะเปิ้นว่า จ๊างขี้จะไปขี้ต๋ามมัน มันเป๋นไปบ่ได้หรอก อีโดนะ นั่นแหละก็คือเฮาต้องฮักษาจิตมุ่งมั่น ศรัทธาจริงใจ๋ ความซื่อสัตย์ ในสิ่งตี้จะทำเปื้อเป๋นก๋านกำหนดชะตาชีวิตของตนเอง ซึ่งในความเป๋นจริงแล้ว เฮาก็บ่สามารถตี้จะล่วงฮู้ได้เลยว่า เฮาจะทำได้ดีขนาดไหน หรืออาจจะบ่ดีเลยก็ได้ แต่ เนี่ย เปิ้นมีแต่นะลูกเนาะ แต่อย่างน้อยๆ เนี่ย เฮาก็จะมุ่งมั่นด้วยจิตศรัทธา ฮักษาความซื่อสัตย์ ความสัตย์จริงในใจ๋ของเฮาแล้ว แค่นี้คงจะเพียงพอตี้จะทำหื้อจีวิตของเฮาดีขึ้นมาพ่อง นี่ บ่มากก็น้อย ขอเพียงอย่างเดียว อย่าละทิ้งความสัตย์ซื่อในจิตใจ๋ของเฮาเป๋นอันขาด นี่ จะทำมันออกมานะ จะทำมันออกมาโดยความภาคภูมิใจ๋ตี้ดีตี้สุด นี่แหละคือกำหนดชะตาชีวิตของตนเองนะ จบ พุทธิธรรมคนเดิม ความจริงเปิ้นมีกลอนนะ กลอนต่ออยู่นะ แต่ตุ๊ลุงอ่านกลอนเนี่ยมันเกิดๆ ค้างๆ เอากลอนดีเปิ้นมาเป๋นดีหมดก็สุมา นะ อันนี้ก็เดี๋ยวจะเล่าแถมเรื่องนึ่ง เดี๋ยวก่อน ต่อไปนี่ศรัทธาญาติโยมตังหลาย ก็จะมาอู้เกี่ยวกับเรื่องงานนี่กะนะ เกี่ยวกับในวันพูกนี้นะ ตี้วัดบุญญาวาสวิหารนะ งานบุญใหญ่เน่อนี่นะ งานทำบุญสัตตมวาร 7 วัน เปิ้นจะทำพิธีในก๋านปิดศพนะ พระเดชพระคุณหลวงปู่พระราชธรรมาลังการเนาะ วันจันทร์อ่ะพวกนะ เนาะ วันจันทร์อ่ะ ได้ยินต้านมหาเปิ้นก็กล่าวก่อนในเฟซในไลน์ก็หันมานะ ก็เอี้ยเนาะ เป๋นธรรมดา คนเฮา หลวงปู่นี่เปิ้นก็อายุตั้ง 90 ปลายกั๋นเนาะศรัทธา 94 กั๋นนะศรัทธา บ่ใจ้ธรรมดาเน่อ เนี่ย แล้วก็บางตุ๊นนี่ก็ยังก่ำลัง 60 นะ ขอแสดงความเสียใจ๋กับต้านพระอาจารย์สมบัตินะ ประภัสสโร หรือว่าตุ๊ลุงใจ๋แถมเนี่ย ตุ๊ลุงใจ๋นี่เปิ้นก็ละสังขารไปนะ อยู่วัดสันมณะเนี่ย เปิ้นก็ตั้งศพบำเพ็ญกุศลไว้ตี้หั้น ตุ๊ลุงใจ๋นี่ใผบ่ฮู้จัก มีเนาะ เมื่อก่อนนี่เปิ้นออกรายก๋านกู้กับต้านพระครูปลัดณัฐพงษ์ วัดดอนจันทน์นะ โอ้ โม่น เปิ้นคล้ายๆ กับว่าอู้ตลกปกฮานะ คลายเครียด เปิ้นก็ฮู้ธรรมจั้นสูงอยู่ ก็ต้องขอแสดงความเสียใจ๋นะ กับคณะศรัทธาสันมณะตวยเนาะ กับครอบครัวของเปิ้นตวยนะ ความจริงนี่เปิ้นก็หนุ่มแล้ว ตุ๊ลุงจะหลายปี๋อะ เอี้ย ศรัทธาญาติโยมเนาะ จะไปประมาท อันว่าความต๋ายนี่นะ เปิ้นว่าคนตุ๊กข์คนจ๋น คนดีคนฮ้าย ก็ต๋ายมอดไหม้เป๋นดิน นี่ แม้แต่ตุ๊เจ้าผู้ตี้ทรงศีลยังม้วยจีวิน นอนต๋ายคว่ำหน้า อี้ดู หวังเอาอะหยัง ป้อลุงแม่ป้า แผ่นพระสุธายังมาง บ่าหินบ่าผาก้อนเต้าโฮจ้าง ยังฮู้แตกอ้าเป๋นฮอย แต่กั๋นเนาะ หิหาไปเต๊อะ บ่ต้องไปคอย เงินกองเต้าดอย เอาไปเถิงบ่ได้ เออ อันนี้เป๋นกำค่าวฮ่ำตี้เปิ้นส่งมาในหลวงเนาะ เออ แต่กั๋นเนาะ ศรัทธาเนาะ เวลาเฮาลุ่มหายต๋ายจาก หยังบ่ได้ตวยไปสักอย่าง สิ่งติดต๋ามเฮาไปมีสองอย่าง ขาวกับดำนะ เออ อย่างผ่อแล้วนะ คนเฮาเนี่ยนะ มันมาบุบเดียวอะ วิปโยคลิเบีย เขื่อนแตกตึงสองเขื่อนน่ะดู น้ำท่วมบ้านท่วมเมือง ล้างเมืองไปเลยนะ คนต๋ายนับหมื่น เพราะหยัง เพราะว่าเขื่อนมันแตกอะเนาะ ศรัทธา เปิ้นอยู่ลุ่มน้ำ มันมากำเดียวน่ะ เปิ้นก็ต๋าย เฮาก็ต๋าย สูญดินสูญทราย หมกไหม้อยู่ในปื้นดินปื้นทราย ใผบ่ฮู้บ่หันก็มีนะ นับหมื่นน่ะ กึ๊ดผ่อก่าหลวงเอ๋ย อันตี้คนตี้เปิ้นต๋ายได้ก็ไร้ตี้อยู่ตี้อาศัยนะ เนาะ เท่าทุกเมืองทุกบ้านทุกประเทศเปิ้นยื่นมือไปจ้วย เพราะว่าภัยพิบัตินะ เรียกว่าเฮาสู้กับภัยธรรมชาตินะ ศรัทธาเนาะ สงครามธรรมชาติ อันนั้นก็จะไปละสาประมาทเน่อนะ ศรัทธา ตี้เฮาจะต้องสร้างคุณงามความดีไว้ เมืองไทยเฮาเนี่ย อู้ กิ๋นต้านหยังก็ม่วน อย่างคือฮอย้ำว่าเนาะ เฮาไปกิ๋นไปต้าน ขนาดฝนตกฟ้าย้อย คนนี่ปวดโตบุกบุ่นสูญซ้อนเข้าเมืองฝางไว้อะเนาะ แผวเจียงแสนเจียงฮาย เมืองลำปางเนี่ย ไปกิ๋นไปต้านกั๋นเนาะ ศรัทธาเนาะ ไปมีตี้ไหน เมืองเฮานี่ได้กิ๋นต้านม่วน ก็แสดงความเสียใจ๋ตวยนะ แสดงความอาลัยตวยสำหรับตุ๊ลุงใจ๋เน่อ เปิ้นก็จะทำบุญไปกู้คืนกู้คืนนะ ศรัทธา ไปเป๋นเจ้าภาพก๋านสวดก๋านเตสน์ไป เปิ้นก็จะก๋ำหนดก๋านนะ ไปเป๋นเจ้าภาพเจ้าศรัทธานะ เปิ้นก็เกยปันศีลปันปอนเฮาเองก่ะเนาะ แล้วก็งานข่าวสารงานบุญแถมหน่อยนึ่งเนาะ ก็เดี๋ยวสักกำเดียวนี้ ตางฝายหินเปิ้นจะตัดสัญญาณช่วงตี้สอง เอาก็ประกาศหื้อวันนี้ เดี๋ยวนี้เนาะ ปุ้นเน่อ ตางงาน งานข่าวสารงานบุญ ก็บ่มีหลายเหมือนกั๋นนะ ก็คือว่าเฮาจะประกาศก็ปุ้น ในวันเมื่อเจ๊าเนาะ เมื่อเจ๊า อันนี้ก็วันตี้ 24 เถิง 29 เน่อ เดือนกันยาไป เดือน 29 นี่เป๋นวันเดือน 12 ปิ้งเน่อ ศรัทธาเน่อ ใผใค่หันเปิ้นสลากย้อม ปี้น้องจาวยองก็ไปตี้วัดพระธาตุหริภุญชัยเน่อ เปิ้นมีตั้งแต่วันตี้ 24 เถิง 29 นะ ไปกิ๋นไปตานไปผ่อเน่อ สลากย้อมจาวยองนะ ปุตโตไม้สีสุกสุดเก๊าสุดปายเน่อ กันว่าใผได้ พระน้อยได้ กันเหมารถปิกอัพไปนี่เอาไปมันเสี้ยงนะ แต่ใผได้นะ เปิ้นประกวดกั๋นก่อเน่อ เป๋นจะหลายเน่อ ศรัทธา หนึ่งเดียวในโลกนะ วันตี้ 29 ตี้วัดพระธาตุหริภุญชัย วรมหาวิหาร โดยเมตตาบารมีธรรม พระเดชพระคุณ ท่านเจ้าคุณพระเทพรัตนนายก เจ้าคณะจังหวัดลำพูนนะ เปิ้น โอ้ ครูบาสังฆะก็หลายเน่อ เป๋นปันสองปันบ่เน่อ ศรัทธานะ อ้าว แล้วก็แถมงานนึ่งก็ จากหั้นมาก็มาวัดพระพุทธบาทตากผ้า พระอารามหลวง วันตี้ 11 ตุลาเน่อ 11 ตุลา เปิ้นก็จะมีงานสลากพัดทหารประจ๋ำปี๋ ก็ไปโฮมกิ๋นโฮมตาน แต่ว่าใผมีสัง บ่มีอันสลากก็ไปปู๋จาปู้นได้นะเนาะ ตี้วัดพระพุทธบาทตากผ้า วันตี้ 11 ตุลา ออกพรรษาแล้วก่อนนะ แล้วก็ บ่ใจ้ออกพรรษาเดียวกั๋นเนาะ วันนี้แล้วไปแล้วเนาะ ตี้วัดพระธาตุดอยหล่อแล้วไปแล้ว เปิ้นตานสัง โอ้ คนจะหลายเหมือนกั๋นเน่อ 24 ก็มีหลายตี้นะ วัดหนองผาขาวนะ 24 นี่หนองผาขาวนี่ ต้านอาจ๋ารย์พระครูสถิตสารคุณ เจ้าคณะตำบลน้ำดิบ เจ้าวัดวัดหนองผาขาว ถ้าวัดนี่วัดหนองผาขาว ถ้าบ้านนี่บ้านหนองผาขาวอี้เน่อ ศรัทธา ว่าตุ๊ลุงว่าผิดก้า ฮู้คิงอยู่เน่อ อาจ๋ารย์พระครูสถิตสารคุณ เปิ้นว่ากั๋วลูกหลานจะลืม 3 ปี๋จะมีเตื้อนึ่งนะ 3 ปี๋จะมีเตื้อนึ่ง งานสลากภัตตาหารเนี่ยนะ ตี้วัดหนองผาขาว วัดหนองผาขาวเน่อ 24 เหมือนกั๋น ตี้วัดสลากภัต ตี้วัดป่าอัมพวัน กรป. นะ อันนี้เป๋นงานสลากภัตตาหาร ตี้งานเข้ามา ไปกิ๋นไปตานกั๋นนะ ศรัทธาญาติโยมตังหลาย แล้วตังหลายต่างๆ นี่ก็ค่อยว่ากั๋นเน่อ ในวันตี้ 22 แถมกำนี่ก็จะไปลืมเน่อ โซนใต้นะ ก็งานทำบุญฉลองอายุวัฒนมงคล 7 รอบ 84 ปี๋ ในพระเดชพระคุณหลวงพ่อพระครูอินทญาณรังสี และเปิ้นจะฉลองสมณศักดิ์พัดยศพระครูสัญญาบัตร ตี้ปรึกษาเจ้าคณะอำเภอชั้นพิเศษตวยนะ ทป จอ ชพ นะ ตุ๊ลุงก็ว่าไว้นะ เปิ้นเขียนมาอี้นะ ตี้วัดพุทธนิมิตรเน่อ วันตี้ 22 นะ วัดพุทธนิมิตรอยู่ในเขตตำบลสบเตี๊ยะ อำเภอจอมตอง ศุกร์ตี้ 22 เน่อ ต๋อนเจ๊าสืบจ๊ะต๋าหลวง มุทิตาจิตกับหลวงพ่อ แล้วก็ต๋อนบ่ายนี่ทักษิณานุปทานตานผ้าป่า สมทบทุนในก๋านสร้างหอไตรปิฎกตวยนะ วัดพุทธนิมิตรเน่อ โซนใต้นี่เปิ้นเปิดฮับอยู่ ก็ประกาศไป ใผจะไปฮับสังฆา ใผจะไปเปิดโฮงตานก็เจิญกั๋นได้ หรือว่าใผจะไปแสดงมุทิตาจิตก็เจิญกั๋นได้เน่อ อันนี้มีหลายเน่อ ศรัทธา หลายในต๋อนนี้มีหลาย แม่เพ็ญ แม่เดือนเพ็ญ ทิมหว่างเนาะ แม่ครูเกษณี แล้วก็มีแม่อุ๊ยน้องฟังอยู่เจ้า ชมรมสกาย 64 คุณแม่กันดา ศรีเนตรฟังอยู่ ตุ๊ลุงอยู่หางดงชัดเจนดี แล้วก็โยมยุพิน หอมมาลา ปี้น้อย จากบ้านแม่โยงเนี่ยก็ฟังอยู่นะ แล้วก็แม่จั๋น เรือนใส จากเวียงต้ากาน แม่กรกมล เขยกลาง อันนี้เปิ้นอยู่อันดอยน้อยพัฒนานะ หนองหานสันทรายฟังอยู่นะ มีหลายนะต๋อนนี้ เอาละ ก่อนตี้จะพักนี่ก็จะได้เช็คคืนกั๋นเน่อ ศรัทธาเนาะ ก็เดี๋ยวช่วงตี้สองนี่ฝายหินเปิ้นตัดสัญญาณ เฮาก็บ่ได้ เฮาก็จะเช็คคืนเช็คสาย ต๋อนนี้สักสามสี่สาย ก็เดี๋ยวต๋อนสองก็จะได้เล่านิทาน นิทานก่อนนอน นิทานธรรมนะ ช่วงนี้ก็อันนี้มาแตนเปิ้นเน่อ ศรัทธาเน่อ อ้าว ใผจะโทรมาก็โทรมาเนาะ 0899556506 เบอร์เก่าเบอร์เดิมตุ๊ลุงเน่อ เจริญปอน สายแรกตังใด ครับ กราบนมัสการครับ ชัดเจนดีก้า ปี้อ้าย ครับผม ก็แสดงความเสียใจ๋กับมัน พี่น้องของอันเนาะ ตุ๊ลุงใจ๋ตวยเนาะครับเนาะ ตี้เปิ้นเสียชีวิตไปอะครับ อายุเปิ้นก็ตั้งแต่ 60 ปี๋อะเนาะ ครับ โอ้ โอ้ แกเป๋นมะเร็งตี้ตับเนี่ยครับ ผมก็ได้ข่าวมานะครับ ชัดเจนดีเนาะ ครับ ชัดเจนเลยครับ โอ้ 94 ยินดี ครับ ยินดี อ๋อ ปี้อ้ายเน่อ ครับ สาธุ ครับ สาธุ ครับ กราบนมัสการครับ เจริญปอน ปี้อ้ายป๋าจันเน่อ มาก่อนแล้ว ก็ไปทำบุญกั๋นนะ ทำบุญวันพูกนี้ก็สัตตมวานตวย เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้าลุง วันนี้โทรติดหมด อุ้ยสาวคุ้มระวังเนาะ เจ้า ฟังอยู่เน่อ เออ ดี ฟังลุงทองตะกี้ละ เปิดจับลุงทองออกพอดีอะ เจ้า รักษาสุขภาพนะเจ้า ดีเน่อ แม่เน่อ เจ้า สาธุ เจริญปอน นมัสการเจ้า ตุ๊ลุง โอ้ ยายพร ร้องวัวแดงเนาะ เจ้า ชัดเจนดี ชัดเจนดี วันนี้ฝนมันตก เจ้า เออ ดีแล้ว ดีแล้ว ฟังไปติ๊กๆ เน่อ บุญฮักษา สาธุ สาธุ ยายพร ร้องวัวแดง 054 เจริญปอน ไหว้สาเจ้า ตุ๊ลุง อันนี้แม่เอื้อยอะ เจ้า แม่อ้อยวังมนเจ้า เออ ปี้น้องตางวังมนเนาะ ฝนตกหนักก่อเจ้า ดอยหล่อ หนักก่ะ หนักก่ะ วังมน ขอหื้อตุ๊ลุงฮักษาสุขภาพแข็งแรงนะเจ้า วังเหนือเนาะ โอ้ ดีอะ ดีอะ ยินดีหลายๆ ก่ะแม่เนาะ เจ้า ไหว้สาเจ้า สาธุ โอ้ ขอบคุณหลายๆ เจริญปอน กราบนมัสการเจ้าตุ๊ลุง อ๋อ อันนี้สารภีอะ แม่สุแก้วอะ เจ้า โอ้ แม่สุแก้วมาตอนแลงเนาะ เจ้า ศรีโพธาราม เจ้า ฝนตกอะ เจ้า เออ ตุ๊ลุง นี่แหละ ตุ๊ลุงฝนตกก่อ ฮะ บ้านตุ๊ลุงฝนตกเจ้า เออ เจ้าตกอะ เดี๋ยวนี้เอิ้นแล้ว มีแล้วเนาะ โอ้ แต่เจ้าเนี่ย บ้านตุ๊ลุงฝนตก เออ น้ำแม่ปิงนี่แดงปึ่งลึงละ เจ้า เออ ก็แต่บ้านเฮาเมืองเฮานี่ ยินดีนะแม่เด้อ เออ บ้านเฮาเมืองเฮานี่มันมีเขื่อนก็ปลอดภัยไปเนาะ เจริญปอน ไหว้สาเจ้า ตุ๊ลุง แม่แสงล่ากะ อันนั้นตอนแรกกะเด้อ แม่แสงล่าวังเจริญเนาะ แม่แสงล่าวังเจริญเจ้า เออ ดีกะ วังเจริญ แม่ฟังชัดเจนดีเนาะ เจ้าฟังอยู่ เออ ดีอะ อันขอแสดงความเสียใจ๋ตี้ลุงใจ๊ต๋ายเด้อ โอ้ นั่นกะ โอ้ ทำหน่อยนี่ ขอเปิ้นเอาเทปมาเปิดพ่องเด้อ เทปเก่าพ่องนะ ก็เอี้ยเป๋นธรรมดาเนาะ จาติ ชรา พยาธิ มรณะ เจ้า มันเป๋นธรรมดาของโลกเนาะ เป๋นดีเจ้า สาธุ สาธุนะแม่เด้อ 0899556506 เจริญปอน เจ้า ไหว้สาเจ้า ตุ๊ลุง แม่บัวคำ จีนา ป้าแจ้ง แม่หนองรอง ฟังตุ๊ลุงอยู่เด้อ โอ้ โซนใต้มาแล้ว เจ้า ต๋าจ่างเนาะ ฟังขึ้นห้วยตก สัก ก็เป๋นนี่เด้อ เออ ต๋าจ่างเวียงหนองหล่อง เจ้า ก๋ำลังใจ๋ตุ๊ลุงเอ้ย โอ้ ฟังตุ๊ลุง ยินดีเนอะ เจ้าเนอะ สาธุ สาธุ เจ้า เอ้า เข้ามาแถมได้อยู่ เจริญปอน โอ้ย เจ้าตุ๊ลุง เออ นี่แม่หยัง แม่ล่า แม่ฮาง เจ้าฟังอยู่เด้อ อ๋อ ธรรมนะเนาะ ใจ๋ดีเนาะ เออ เออ เจ้าฟังธรรมแล้วเนาะ เจ้า แม่ล่า แม่ฮาง ฟังแล้ว อัน ลูกเต้ามันอยู่อะ ด่าด้วยสายต๋าก็มีเนาะ โอ้ แม่นกะ ปะโถ ปะโถ แต่กะ มันโมกต๋าใส่นะ เออ โมกต๋าก็ใส่ เออ ตึงผ่อตึงด่า แม่น แม่นเนาะ มันเปิ้นเสกตี๋นเสกมือมาเนี่ย เอามือไปตุ๊บไปตี๋ป้อแม่เนี่ย บ่ดีกำแล้วเนาะ ไปด่าป้อด่าแม่นะ โอ้ เป๋นบาปเน้อ ลูกหลานเอ้ย ไปเยียะอั้น เข้าใจ๋ดี ตี้ธรรมนะเจ้า เออ เออ นะกะ เออ สาธุ อนุโมทนาตวยเน้อ ยินดีเน้อ นะ ติดหื้อแล้ว แม่ล่า แม่ฮาง โอ้ วัดเปิ้นงาม วันนั้นเปิ้นมีธรรมสัญจรด้วยก้าเนาะ ก็ลูกก็พึงกตัญญูต่อบิดามารดาเนาะ ป้อแม่ของเฮานี่แล้ว เจ้าจีวิตเน้อโห คันมีเปิ้นเฮาได้เกิดเหรอเนาะ เฮาจะเกิดออกปี๋ก๋วยได้ดู เจริญปอน ฮัลโหล ติดแล้ว เจ้า ไหว้สาเจ้า ตุ๊ลุงเจ้า เออ แม่หยังจ๊ะ แม่ขมูลเจ้า อ๋อ แม่ขมูล แต่ว่าไปเหรอ ไปอยู่เจ้า ห้างต่ำเนาะ เจ้า คนมันหลายเนาะ เออ เออ นั่นน่ะ ห้างต่ำ วปป ตุ๊ลุงนี่เป๋นประวัติการณ์เนาะ ยินดีแม่เน้อ หยังก็เจ้า ตุ๊ลุงเป๋นประวัติการณ์น่ะ บ่านี้โจกสักเตื้อน่ะ ก้านเณรน้อยก็มาตลอด ว่านี่ชนะเลิศเนี่ย ได้เบอร์ 1 อะ บ่ได้กะเจ้า ตุ๊ลุงบ่ได้กะเจ้า ว่าได้เบอร์ 1 กะ ปะโถ เออ ก็ได้มาปันน่ะ หอมน้ำมันไป 500 อะ แล้วนี่ก็เอาไว้กะนิดนะกะ พอดีอะ เจ้า ได้ของปี้น้องปู้นน่ะ หยังก็ เจซอนว่าเนาะ เจ้า สังมันเต็มใหญ่เนี่ย มันใหญ่ในเฮ้ย โอ้ ข้าได้จ่อง บ่ได้กะจ่อง แม่นสัตว์งามอะ เปิ้นว่า จ่องแล้วนะ เออ บอกว่าน้องงามเนาะ ได้กะจ่องจังเนาะ คนปี้หยังอะ จูไผมันมันอะ เปิ้นยังได้กั๋นน่ะเนาะ โอ้ ยังได้ เจ้า อ้าว ขอบคุณแม่คำมูลเน้อ จบจากรายการตุ๊ลุงก็ไปฟังไหลไปไหนนะ ฟังอู้จ๋าภาษาธรรม ดำเนินรายการโดยท่านพระอาจารย์วรรณชัย ชยานันโทเนอะ วัดพุทธศรีคีรี พระครูสถิตสารคุณ พระครูกัลยาณปราโมทย์ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่หยังก่อ แม่แดง ดงป่าคอย อ๋อ แม่แดง ดงป่าคอยเนาะ มากับ สายฝน เออ นั่นน่ะ ฝนตกอะ เจ้า อ๋อ ดีกะ ฟังตลอดเน่อ โอ้ ยินดีเน่อ แม่เน่อ เจ้า ไหว้สาเจ้า สาธุนะ แม่แดงดอกตาล่อม 026 เจริญปอน เจ้า อยู่ตรง ตุ๊ลุง ฮะ อันนี้แม่ดวงดีน้ำรัตน์เด้อ เออ แม่ดวงดี ยินดีนะ แม่ดวงดีเน่อ ฟังตึงวันละ ฟังตุ๊ลุงนี่ ดีละ น้ำรัตน์ ยินดี เจ้า หลายๆ นะ เจ้า จอมตอง ไหว้สาเจ้า จอมตอง สาธุเน่อ โซ่ สายใต้ก็ฟังกั๋นแน่นหนาเน่อ สายใต้ อ้าว เจริญปอน 103 ไหว้สาพระคุณเจ้า ให้ฟังอยู่เน่อ แม่เรือนแสนตอเน่อ เจ้า แม่เรือนนี่จ๋ำง่าย แม่เรือนนี่จ๋ำง่าย เสียงเปิ้นเป๋นเอกลักษณ์ของเปิ้นนะ แม่เรือนเนี่ย แสนตอ เจ้า เปิ้นได้กิ๋นเป๊กเล็กสลากเลิกยัง ไอ้ไหนตี้เปิ้นก็บ่ได้น่ะ ดีก่ะ ฮะ ฮะ ยืมไป ยืมไป กิ๋นอาบนั่นก่ะ โอ้ ไปเป๋นหยัง อยู่ตางบ้านฟัง ยกมือสาธุได้แล้ว ปัตตานุโมทนาใหม่แม่เน่อ เจ้า เจ้า อนุโมทนาบุญด้วยนะ โอ้ ขอบคุณนะ เปิ้นโทรมาก็ดีใจ๋แล้ว บ้านฟังเทศน์ฟังธรรมเนี่ย เออ อ่ะก่ะ ฟังไป เดี๋ยวเล่านิทานอยู่ ฟังกู้เจ้ากู้คำอะ เออ กู้ต๋นกู้องค์อะ ดีแล้ว ดีแล้ว เดี๋ยวฟังต่อแถมเนาะ เจ้า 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 ตัง ยินดีเน่อ ตังอันปู๊น ตังอันเมืองลำปางเนี่ย ฟังท่านมหาสมชาติเปิ้นออกรายการเนี่ย เจริญปอน ไหว้สาเจ้า ฟังอยู่เน่อตุ๊ลุง แม่หยังจ๊ะ แม่แก้ว ข่วงเปา หมู่ 11 อ๋อ เจ้า แม่แก้ว ข่วงเปา หมู่ 11 แต๊ เจ้า ฟังอยู่เน่อ เออ เออ ก็อันมีกะเตวดา ได้เตวบุตรมีแล้วนะ โอ้ ป้อบุญธรรมฟังก้าเนี่ย ปี้อ้ายคนเดียวนั่นก่ะเนี่ย หมู่นั้นเตวดา ฟังอยู่เน่อ เออ เออ ยินดีเน่อแม่เน่อ แม่แก้วเน่อ เอาแถมสายนะ สุดท้าย เดี๋ยวได้อยาก ย่างพักกั๋น 081 เจริญปอน ครับ ไหว้สาครับผม นี่แน่นอนนะ ป้อหลวงสมบัติ ไววาง ดงใต้พัฒนา ว่าปะกั๋นแล้ว ปุ๊ดตุ๊ ประมาณสี่ลำรถตู้กั๋นเน่อ ปี้น้องดงหลวงนะ ห้าลำหรอก เออ ห้าลำก็ ปุ๊ดตุ๊ ก็กั๋นว่ายอมยอม ปี้ว่านักด้วยนะกั๋น ป้อหลวงสมบัติ ไววาง เนาะ พระครู พ่อบ้านเป๋นหลวงปู่นู่น เออ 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 เนี่ย ตึงฝูง กูป้าตึงฝูงเนาะลูก เออ ตุ๊ ต้านพระครูสุตตกัลยาณกิจเนาะ ต้านเจ้าคณะตำบลก็มา ครับ ตุ๊ลุง ตุ๊ลุงเขาก็มาเนาะ สองสามต๋น ดีละ ดีละ เดี๋ยวจะเข้าหมู่ว่าปิ๊กซ้ำกะ เออ อันมาเถิงนี่ 5 โมงป๋ายอะ มันเพลียลงไปเลย หมอรายการเนาะ ต้านพระครูหื้อชดเชยวันนี้ เออ ยินดีป้อหลวงเน่อ จบเวลาพอดีครับ โอ้ โทรมาก็ดีใจ๋แล้ว อ่ะ สาธุ สาธุ เอากั๋นเน่อศรัทธาเนาะ ก็เดี๋ยวมาฟังต่อแถมเนาะ ตุ๊ลุง